สวัสดีครับพี่น้องครับ สวัสดีพี่น้องที่ติดตามชมช่องพลวัตแชนแนลนะครับ มื้อนี้พาพี่น้องมาเบิ่งหมูน้อยสามสายครับ นี่ครับ รุ่นหย่านมนะครับ ผมจะเอามารวมกับแม่พันธุ์รุ่นน้อยเฮาครับ นี่เป็นที่แลนด์เรซที่เหลือสองตัวครับ มาเบิ่งครับว่ารุ่นน้อยรุ่นใหญ่เพิ่นสิอยู่กันได้บ่ครับ นี่ครับ เพิ่งเอาลงนะครับ หย่านมได้ประมาณอาทิตย์หนึ่งนะครับ แต่ว่าเพิ่งย้ายจากคอกอนุบาลมาลงคอกขุนนะครับ นี่ครับ รุ่นใหญ่กับรุ่นเล็กครับ ยังบ่ทันมีรอยกัดตรงใบหูอยู่ครับ ถ้าเบิ่งตอนเช้าว่าจะมีรอยบ่นะครับ แต่โดยปกติ ผมเคยเอาลงนะครับ เอาลงใส่กันไว้นี่ ก็บ่ค่อยมีปัญหาเท่าใดครับ แต่ว่ารุ่นนี้จักสิมีปัญหาหรือบ่ ยังบ่ทันฮู้ครับ มื้ออื่นเช้าถ้ามาเบิ่งอีกรอบหนึ่งครับ ครับ หมูน้อยรุ่นนี้มีอยู่ 11 ตัวครับ คือแม่นี่เพิ่นให้ลูก 12 ตัว เสียไปตัวหนึ่งครับ